إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫޢަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންގެ ތެރެއިން މަތިވެރި މަޝްހޫރު ބޭކަލެއް، އަދި ޚާލިދު ބުނުލް ވަލީދު ރަޟިޔަﷲ ޢަންހާ ބެހޭ ގޮތުން. އެކަލޭގެފާނަކީ މައްކާއަށް އުފަން ވަޑައިގެން ބޭކަލެއް. އަދި މިފަދައިން ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް، އަދި އޭގެ ފަހުގަ އިސްލާމް ވަޑައިގަތުމުގެ ކުރީގަ ވެސް އެކަލޭގެފާނަކީ ހިތްވަރުގަދަކަމާ، އަދި ހަމަ އެފަދައިން ބާރުގަދަކަމާ، ކުޅަދާނަކަމާ، މި ކަންކަމުގަ މަޝްހޫރުވެފައިވާ ބޭކަލެއް. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅަށް އަޅުގަނޑުމެން ބަލާލުމުން، އަޅުގަނޑުމެންނަށް ތަފާތު އެތައް ބައިވަރު، އެތައް ގިނަގުނަ ފިލާވަޅުތަކެއް، ޢިބްރަތްތެރި ދަރުސްތަކެއް އަޅުގަނޑުމެންނަށް އަންގައިދޭ. އެގޮތުން އަޅުގަނޑުމެން ވިސްނާލާ އިރުގަ، އެކަލޭގެފާނު އިސްލާމް ވަޑައިގެން ޙާދިސާއަކީ، އެއީ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ ފައިދާކޮށްދެނިވި ޙާދިސާއެއް. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނުގެ އަޚެއްކަމުގައިވާ އަލް ވަލީދު ބުނުލް ވަލީދަށް މި ދަންނަވަނީ، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަވަނީ، އަދި ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހުގެ ކުރީގަ އެކަލޭގެފާނު އަޚް މި އަދި އަލް ވަލީދު ބުން ވަލީދު ވަނީ އިސްލާމް ވަޑައިގެން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްފުޅު ކުރައްވަނީ، އޭ ވަލީދޭ، ކޮބާހޭ ޚާލިދު؟ ޚާލިދު ކޮބާތޯ؟ ޚާލިދަކީ އެއީ ވިސްނުން ތޫނު ބޭފުޅެކޭ. އެހެން ނަމަވެސް، ކީއްވެ ބާވައޭ މި އިސްލާމް ދީނާ މެދުގަ ޖާހިލުވެފައި ވަނީ؟ ނުވަތަ އިސްލާމް ވަޑައިގެން ނުވަނީ ކީއްވެތޯއޭ؟ ވިސްނުން ތޫނު ބޭކަލެކޭ. އެހެން ނަމަވެސް، އިސްލާމް ދީނާ މެދުގަ ކީއްވެތޯއޭ ޖާހިލުވެފައި ވަނީ؟ ނުވަތަ އިސްލާމް ދީން ޤަބޫލު ނުކުރައްވަނީ ކީއްވެތޯއޭ؟ އެކަލޭގެފާނު އިސްލާމް ވަޑައިގެން ތިމަންމެންގެ ގާތަށް ވަޑައިގެންފިކަމުގަ ވާ ނަމަ، ތިމަންމެން އިޙްތިރާމް އަދާ ކުރާނަމޭ، މާތްކޮށް ހިތާނަމޭ. ނިކަން ވިސްނާލައްވާ، އަޚަކާ މި ޚަބަރު ދެއްވަވަނީ، އެކަލޭގެފާނު އަޚަކާ މެދުގަ ރަނގަޅަށް ހެޔޮ ކަންތައް ކުރާނެ ކަމުގެ ޚަބަރު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ދެއްވަވަނީ. އެހިނދު އަލް ވަލީދު ބުނުލް ވަލީދު އުފާވެ ވަޑައިގެން ސިޓީއެއް މި ލިޔުއްވަނީ ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހަށް. އޭރު އެކަލޭގެފާނު އިސްލާމް ވަޑައި ނުގަންނަވާ. އެ ސިޓީފުޅުގަ މި ލިޔުއްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިވެނި ފަދައިން ބަޔާން ކުރައްވައިފިއޭ. ތިމަންމެން ގާތަށް ވަޑައިގެންފި ކަމުގަ ވާނަމަ، މާތްކޮށް ހިއްތަވާނަމޭ. ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހަކީ، އެކަލޭގެފާނު އިސްލާމް ވަޑައިގަތުމުގެ ކުރީގަ، ޚާއްޞަކޮށް ބަދުރު ހަނގުރާމަޔާ، އަދި އެފަދައިން އުޙުދު ހަނގުރާމާގަ މުސްލިމުންނަށް ލިބުނު ގެއްލުންތަކާ، މުސްލިމުންނަށް ތަޙައްމަލް ކުރަން ޖެހުނު އެކި އެކި ވޭންތަކާ، މުސްލިމުންގެ ތެރެއިން ޚާއްޞަ ގޮތެއްގަ އުޙުދު ހަނގުރާމާގަ މުސްލިމުންގެ ތެރެއިން ގިނަ ބޭކަލުންތަކެއް ޝަހީދުވެ ވަޑައިގެން ދިޔައީ، ޚާލިދު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ އުކުޅުގެ ތެރެއިން، އެކަލޭގެފާނު މުސްލިމުންނާ ދޭތެރޭގަ ރޭވި ރޭވުމެއްގެ ސަބަބުން. އެހެން ނަމަވެސް، މިއަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ އެދިވަޑައިގަންނަވަނީ، މާތްކޮށް ހިއްތަވާނަމޭ، ވަޑައިގަންނަވާށޭ ތިމަންމެންގެ އަރިހަށް. އެ ޚަބަރު، އެ ސިޓީފުޅު، އަދި ޚާލިދު ރަޟިޔަﷲ ޢަންހަށް ލިބިވަޑައިގެން، އެކަލޭގެފާނު ވަޑައިގެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހަށް. އެކަލޭގެފާނު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހަށް ވަޑައިގަތުމުގެ ކުރީގަ، އެކަލޭގެފާނު ވަޑައިގަންނަވާ ޚަބަރު ލިބިވަޑައިގެން، އެކަލޭގެފާނުގެ އަޚް އާދެ އަލް ވަލީދު އިސްތިޤްބާލް ކުރުމަށްޓަކާ ނިކުމެވަޑައިގެން، އަދި ބަޔާން ކުރެއްވި، އަވަހަށް ވަޑައިގަންނަވާށޭ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެބަ އިންތިޒާރު ކުރައްވަވައި. އަދި ޚާލިދު ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވާފަނީ، ތިމަންނަ ފެނިވަޑައިގަތުމާ އެކީގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހިނިތުންވެ ވަޑައިގަތީ. އުފާފުޅު ކުރެއްވެވިއޭ. އަދި ތިމަން އެކަލޭގެފާނު ފެނިވަޑައިގަތީން ސުރެން، ތިމަން އެކަލޭގެފާނާ ހިސާބަށް އަތުވެއްޖައުމަށް ދާންދެން، އެކަލޭގެފާނު ހިނިތުންވުމުގަ އެކަލޭގެފާނު ހުންނެވިއޭ. އަދި ވަޑައިގަތުމާ އެކީގަ ބައިޢަތު ހިއްޕަވަން އެކަލޭގެފާނު އެންގެވި. އެހިނދު ތިމަން ދެންނެވީމޭ، ޝަރުޠެއްގެ މަތިންނޭ ތިމަން އިސްލާމް ވާނީ. ޝަރުޠެއްގެ މަތިންނޭ. އެ ޝަރުޠަކީ އެއީ، ތިމަން މީގެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނާ، އެ އިލާހުގެ ރަސޫލާޔާ، މުސްލިމުންނާ ދެކޮޅަށް ކުރެވިފާވާ ކަންތައްތަކަށް ތިމަންނައަށް ޢަފޫ ލިބޭނެ ކަމުގެ ގެރެންޓީ ދެއްވެވީމޭ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، އިސްލާމް ވުމަކީ އެއީ އޭގެ ކުރިން ކުރެވިފާވާ ކަންތައްތައް އަދި ނެތިކޮށްލާ ކަމެކޭ. އެކަންކަމަށް ޢަފޫ ލިބޭ ކަމެކޭ. އެހިނދުވެސް ޚާލިދު އަދި ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވަނީ، އެހެން ވިކަމުގަ ވީ ނަމަވެސް، ތިމަންނައަށް ދުޢާ ކޮށްދެއްވާށޭ، ތިމަން މީގެ ކުރިން ކުރެވިފާވާ ކަންތައްތަކަށް ޢަފޫ ދެއްވުމަށް. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އާދެ، ޚާލިދު ރަޟިޔަﷲ ޢަންހު ދުޢާ ކުރެއްވެވި، ކުރިން ކުރެވިފާވާ ކަންތައްތަކަށް ޢަފޫ ކުރެވުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އެކަލޭގެފާނަށް ހުރަސްއެޅިފާވާ ހުރަސްއެޅުންތަކަށް ޢަފޫ ކޮށްދެވުމަށް އެދި ދުޢާ ކޮށްދެއްވި. މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް ދޭހަވާ ވަރަށް މުހިއްމު ނުކުތާތަކެއް އެބަވޭ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ނުކުތާއަކީ، މުސްލިމުންނަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ލޯބިވާ، އަދި އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ރުޅިވެ އުޅޭ ބައެއްކަން. އެހެނީ، އޭގެ ކުރީގަ އުޙުދު ހަނގުރާމަ އެނޫން ހަނގުރާމަތަކުގަ ޚާލިދު ރަޟިޔަﷲ ޢަންހު ނުކުމެވަޑައިގެންފަވަނީ މުސްލިމުންނާ ދެކޮޅަށް. އެހެންކަމުން މުސްލިމުން އޭރުގަ ވަނީ ޚާލިދުގެފާނާ ދެކޮޅަށް އަދި މުސްލިމުން ވަނީ ނުކުމެވަޑައިގެންފަ. އެހެންނަމަވެސް މިއަދު އެކަލޭގެފާނު އިސްލާމް ވަޑައިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހަށް ވަޑައިގަތީތީ އެއްވެސް ކަހަލަ ޢަދާވާތްތެރިކަމެއް މުސްލިމުންގެ ތެރޭގަ ނެތް. ޢަދާވާތްތެރިކަމެއް ނުދައްކާ. ޢަފޫކޮށްދެއްވެވި. އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދެނީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑުމެން މުސްލިމުންނަކީ އެއީ ޒާތީ ކަންކަން ގެންގުޅޭ ބައެއް ނޫންކަން. އަޅުގަނޑުމެން ލޯބިވާންޖެހެނީ ﷲ އަށްޓަކާކަން. އަދި އެފަދައިން އަހަރުމެން ރުޅިވާންޖެހޭ ކަމަކީ ވެސް އެއީ ﷲ އަށްޓަކާކަން. އެހެންވެ މިއަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިދު ރަޟިޔަﷲ ޢަންހަށް ހިދާޔަތް ދެއްކެވެވީތީ މުސްލިމުންގެ ފަރާތުން އެއްވެސް ކަހަލަ ޢަދާވާތްތެރިކަމެއް، އެއްވެސް ކަހަލަ ހިތުގަ ކުޑައިމީސްކަމެއް ނެތް. މީގެ ކުރިން އެކަލޭގެފާނުގެ ރޭވުމުގެ ތެރެއިން، މުސްލިމުންގެ ތެރެއިން އެތައް ބަޔަކު މަރުވެފަވާތީ، އެކަމާ މެދުގަ އެކަލޭގެފާނާ ދޭތެރޭ ޢަފޫ ކުރެއްވެވި. ﷲ އަށްޓަކާ ލޯބިވަޑައިގެން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މުޖުތަމަޢު ތެރެއިން ބައެއް ފަހަރަށް ކިހިނެއްތޯ ފެނިގެންދަނީ؟ ނޭނގި ކުރެވޭ ކަންތައްތަކުގެ ސަބަބުން ބައެއް ފަހަރަށް ފަހުން އެކަން ވިސްނިގެން މަޢާފަށް އެދެން އައިމަ ބައެއް ފަހަރަށް މަޢާފް ނުކުރާތަން އެބަ ފެނޭ އަޅުގަނޑު މުޖުތަމަޢު ތެރެއިން. ތިމަންނަ މަޢާފެއް ނުކުރާނަމޭ މިފަދައިން ބުނެ އެފަދަ މީސްމީހުން ދެރަކޮށްލާތަން އެބަ ފެނޭ. މީ އަޅުގަނޑުމެންގެ މުސްލިމުންގެ އުސޫލެއް ނޫން. މީހަކަށް ނޭނގި ކަމެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ އޮޅިގެން ކަމެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ފަހުން ވިސްނިގެން އައީމަ އަޅުގަނޑުމެންނަކީ ޢަފޫ ކުރާ މީހުން. އެފަދަ މީހަކު އެ އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން މަނާ ކުރައްވާފަވާތީ، އެކަމާ ދެރަވެ، ހިތާމަކޮށް މަޢާފް ކުރުމަށްޓަކާ، މަޢާފް އެދުމަށްޓަކާ. އެހިނދު އަޅުގަނޑު މަޢާފް ކުރަންޖެހޭ. މި މަތިވެރި އުސޫލު އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ. އަދި އެފަދައިން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ އަނެއް ފިލާވަޅަކީ ކޮބާތޯ؟ ފިލާވަޅަކީ، މީހަކު ޒަމާނެއްގަ ނުބައިކޮށް ހުރެދާނެ. އެހެން ނަމަވެސް އެމީހާ ރަނގަޅު ވުމާއެކީ އަޅުގަނޑުމެން ވެސް އެފަދަ މީހަކަށް ހިތްވަރު ދޭން ޖެހޭކަން. މީހަކަށް ކުރިން ކުރެވިފާވާ ކަންތައްތައް ފަހުން އަޅުގަނޑުމެން ނަގައިގެން އެމީހަކާ ދޭތެރޭގަ އެއްޗެހި ބުނުމުގެ ފުރުޞަތު އަޅުގަނޑުމެންނަށް ނެތްކަން. ޚާލިދު ރަޟިޔަﷲ ޢަންހާ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު ފަދަ ބޭކަލުންނަކީ އިސްލާމް ވަޑައިގަތުމުގެ ކުރީގަ އިސްލާމް ދީނަށް ޢަދާވާތްތެރިކަން ދައްކާ އުޅުއްވި ބޭފުޅުން. ބޭކަލުން. އޭނަ އިސްލާމް ވަޑައިގަތުމަށް ފަހުގަ އިސްލާމް ދީނަށް އެންމެ ބޮޑަށް ޤުރުބާން ވަޑައިގެންފާވަނީ ވެސް މިފަދަ ބޭފުޅުން. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް ފެނޭ މިއަދު މަސްތުވާތަކެތި ބޭނުން ކުރާ ކުއްޖަކު، މިއަދު ދީނީ ކަންތަކާމެދު ފަރުވާކުޑަ ކުއްޖަކު، ފަރުވާކުޑަ ކުރާ ކުއްޖަކު، ނުވަތަ މީހަކު، ނުވަތަ އެހެން އެނޫންވެސް ދީނީ އެހެން ކަންތަކަށް ފަރުވާކުޑަކޮށް ތަންކޮޅެއް ނުބައި ސިފައެއްގަ ތިބޭ ކުދިން މާދަމާ އިސްލާހުވެ ހެޔޮ ވިސްނިގެން މިސްކިތަށް އައިސް ނަމާދުތައްކޮށް ޤުރުއާން ކިޔަވާ އެހެން ހަދަން ފެށީމަ ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން މަލާމާތް ކުރާ މަންޒަރު. މިއަދު މާ ޞާލިޙު މީހަކަށް ތިވަނީ ކީއްވެ ހެއްޔޭ؟ މިއޮއް ހުރިހާ ދުވަހު އުޅުނީ މިހެންނޭ. މީ އަޅުގަނޑުމެން އުސޫލު ހުންނަން ޖެހޭ ގޮތެއް ނޫން މީކީ. އަޅުގަނޑުމެން ޖެހެނީ ހިތްވަރު ދޭން. މީހަކަށް ހެޔޮ ވިސްނުނީމަ އެކަމަށް ހިތްވަރުދީ، އަނެއްކާވެސް ހެޔޮ މަގުގަ އޭނަ ސާބިތުވޭތޯ އޭނަ ހިތްވަރުދީ އޭނަ ނަސޭހަތްތެރިވުން. އޭނަ ވެސް ގެނެސް ކައިރިކުރުން. މި ފިލާވަޅު އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މި އުނގަންނަވާ ދެއްވަނީ މި ޙާދިސާއިން. އަދި އެފަދައިން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ އަނެއް މުހިއްމު ނުކުތާއަކީ، ޚާލިދު ރަޟިޔަﷲ ޢަންހަކީ އެއީ ހަނގުރާމާގަ ވަރަށް ހުޝިޔާރު، އަދި އެފަދައިން ވަރަށް ގިނަ ރޭވުންތައް އެނގިވަޑައިގަންނަވާ ބޭކަލެއް، ކުޅަދާނަ ބޭފުޅެއް. އެހެންކަމުން އެކަލޭގެފާނު އިސްލާމް ވަޑައިގަތުމަށްފަހުގަވެސް އެކަލޭގެފާނު ނުކުމެވަޑައިގަތީ އިސްލާމް ދީނަށް އަދި ނަޞްރު ދިނުމަށްޓަކާ، އަދި ނަޞްރު ދެއްވެވުމަށްޓަކާ. އެކަލޭގެފާނަށް އޮތް މަޤާމް އަދި ހަނގުރާމާގެ މައިދާނު އެކަލޭގެފާނު ނުކުމެވަޑައިގަތީ. ބައެއް ޙާދިސާތަކުގަ އައިސްފަވޭ، އެކަލޭގެފާނު އެއްފަހަރެއްގަ އިމާމުވެ ނަމާދު ކުރެއްވި ހިނދުގަ، އެކަލޭގެފާނު އެކި ސޫރަތުން އެކި ތަންކޮޅުކޮޅު އެކަލޭގެފާނު ކިޔުއްވާވަޑައިގެން، އޭގެ ފަހުގަ ނަމާދު ކޮށް ނިމުމަށްފަހު އެކަލޭގެފާނު ބަޔާން ކުރެއްވެވިއޭ، ތިމަންނާ ﷲ މަގުގަ ހަނގުރާމަ ކުރުން ތިމަން މަޝްޣޫލު ކުރުވައިފިއޭ. އެހެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ އެކަލޭގެފާނަކީ ޤުރުއާން އެއްކޮށް އެނގިވަޑައިގަންނަވާ ބޭކަލެއް ނޫން ކަމުގަ. ސަބަބަކީ އެ އެކަލޭގެފާނު އަބަދުވެސް ހަނގުރާމާގެ ލަޝްކަރުތަކަ ޤާއިދެއްގެ ގޮތުގަ ކަންތައްތައް ވިސްނުމާ، ފިކުރުމާ، މި އަދި ފިކުރު ކުރެއްވުމާ، ކަންތައްތައް ރޭވުމާ، މިކަންކަމުގަ އުޅުއްވެވި ބޭކަލަކަށްވާތީ، ބައެއް ފަހަރަށް އެގޮތަށް ދީނީ ކަންތަކު ނުވަތަ ޤުރުއާން ހިތުދަސް ކުރުމާ އެފަދަ ކަންތަކު ބައެއް ފަހަރަށް ފުރުޞަތު ލިބިވަޑައި ނުގަންނަވަނީ. އެހެން ނަމަވެސް އެކަލޭގެފާނު ދޫކުރެއްވެވީކީ ނޫން. އެކަލޭގެފާނު ލިބިވަޑައިގެންނެވި ހުނަރެއްގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ނަޞްރު މި އަދި ހޯއްދެވުމަށްޓަކާ އެކަލޭގެފާނު އަދި ނުކުމެވަޑައިގަތީ. މީގެން ދޭހަކޮށްދެނީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކީ ވެސް އެއީ، އެ ބޭފުޅަކަށް ލިބިފައިވާ ހުނަރެއްގެ ތެރެއިން، އެ ބޭފުޅަކަށް ލިބިފައިވާ އަދި ޤާބިލިއްޔަތު ކަމެއްގެ ތެރެއިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ޚިދުމަތްތެރި ކުރެވިދާނެ، އަދި ޚިދުމަތްތަކެއް ކޮށްދެވިދާނެ ބޭފުޅެއްކަން. ކޮންމެ ބޭފުޅަކީ އަދި ދީނީ ޢިލްމު އަދި ލިބިވަޑައިގެން އޮތް ބޭފުޅަކަށް ނުވެދާނެ. އެހެންނަމަވެސް އެ ބޭފުޅަކަށް ލިބިފައިވާ ހުނަރަކުން، ލިބިފައިވާ ޤާބިލިއްޔަތު ކަމެއްގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިވެ، އެ އިލާހަށް ނަޞްރު ދިނުމުގަ، އެ އިލާހުގެ ދީނަށް ނަޞްރު ދިނުމުގަ އެކި އެކި ކަންތައްތައް ކުރެވިދާނެކަން. މީ އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ ކަމެއް. ނޫސްވެރިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް އަދި ނަޞްރު ދިނުމުގަ އެބޭފުޅުންގެ ގަލަންތަކާ، އެބޭފުޅުންގެ ލިޔުއްވުންތައް ޚާއްޞަ ކުރެވިދާނެ. ޑޮކްޓަރީކަން، އެނޫން އިންޖިނޭރުކަން، އެނޫން ކޮންމެ ކަމަކީ އެއީ، އެފަދަ ކޮންމެ ހުނަރަކީ އެއީ، ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އިލާހަށް ނަޞްރު ދިނުމުގަ ހޭދަކުރެވިދާނެ ހުނަރުތަކެއްކަން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ. މީގަ އަޅުގަނޑުމެން ބޭނުންވާ ކަމަކީ ﷲ އަށް އިޚްލާޞްތެރިވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން ޙިމާޔަތް ކުރެވުމަށްޓަކާ، އިސްލާމް ދީން މަތިވެރި ކުރުމަށްޓަކާ ޤުރުބާންވުން. މިކަން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ. އަދި އެފަދައިން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ އަނެއް މުހިއްމު ނުކުތާއަކީ، ޚާލިދު ރަޟިޔަﷲ ޢަންހަކީ، އެކަލޭގެފާނަކީ އެއީ ޙައްޤު ބަޔާންވުމަށްފަހުގަ ޙައްޤަށް ރުޖޫޢަވެވަޑައިގަންނަވާ ބޭކަލެއްކަން. ޒާތީ ގޮތްތައް ނުގެންގުޅުއްވާ ބޭކަލެއްކަން. ޙައްޤަށް ރުޖޫޢަވެވަޑައިގަތުމުގަ ފަސްޖެހިވަޑައި ނުގަންނަވާކަން، އަދި ލަދުފުޅު ވަޑައި ނުގަންނަވާކަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކަމެއް ބަޔާން ކުރެއްވުމާ އެކީގަ އެކަލޭގެފާނު އެކަމަށް ކިޔަމަން ވަޑައިގަންނަވާކަން. އޭގެ އެއް މިސާލަކީ، އެއްފަހަރެއްގަ ޢައްމާރު ބުން ޔާސިރު ރަޟިޔަﷲ ޢަންހާ ޚާލިދުގެފާނާ ދޭތެރޭގަ މައްސަލައެއް ޖެހިވަޑައިގެން، އެ މައްސަލާގެ ތެރޭގަ ޚާލިދު ރަޟިޔަﷲ ޢަންހު ޢައްމާރު ބުން ޔާސިރު ރަޟިޔަﷲ ޢަންހަށް ތަންކޮޅެއް ހަރު އަޑުފުޅުން ބަސް ވިދާޅުވި. އެހިނދު ޢައްމާރު ބުން ޔާސިރު ރަޟިޔަﷲ ޢަންހު ހިތުގަ ޖެހިވަޑައިގެން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހަށް ވަޑައިގެން އެކަމުގެ ޝަކުވާ ދެންނެވި. އެހިނދުގަ ޚާލިދު ރަޟިޔަﷲ ޢަންހު ވަޑައިގެން ޢައްމާރުގެފާނާ ބެހޭގޮތުން، ޢައްމާރު ބުން ޔާސިރާ ބެހޭގޮތުން ވާހަކަފުޅު ދެއްކެވި. އެހިނދު ޢައްމާރު ބުން ޔާސިރު ރަޟިޔަﷲ ޢަންހު ކީރިތި ކުރެއްވެވި. ކީރިތި ކުރައްވާފަ ބަޔާން ކުރެއްވެވި، އޭ ﷲގެ ރަސޫލާއޭ، ألا تراه، ކަލޭގެފާނު ފެނިވަޑައި ނުގަންނަވާތޯއޭ ޚާލިދުގެފާނު؟ އެހިނދު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އެއްވެސް އެއްޗެއް ޙަދީޘްފުޅު ނުކުރައްވަވާ އެކަލޭގެފާނު މަޑުކުރެއްވެވި. މަޑުކުރެއްވުމަށްފަހުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ، من عادى عمارا عاداه الله. ޢައްމާރާ ދޭތެރޭގަ ޢަދާވާތްތެރިވެއްޖެ މީހާޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކާ ދޭތެރޭ ޢަދާވާތްތެރިވޮޑިގެންފާނދޭ. ومن أبغض عمارا أبغضه الله. އަދި ހަމަ އެފަދައިން ޢައްމާރާ ދޭތެރޭގަ، ޢައްމާރު ރުޅިއަރުވައިފި މީހަކާ ދޭތެރޭގަ، އިބަ ﷲ ވެސް އެމީހަކާ ދޭތެރޭގަ ކޯފާވެވޮޑިގެންފާނދޭ. މި ދުޢާ ކުރެއްވުމާ އެކީގަ ނިކަން ވިސްނަވާލައްވާ ޚާލިދު ރަޟިޔަﷲ ޢަންހު ކިހިނެއްތޯ ކަންތައް ކުރެއްވެވީ؟ ޚާލިދު ރަޟިޔަﷲ ޢަންހު ވަގުތުން އެކަންތައް ހުއްޓަވާލައްވާފަ، އެކަލޭގެފާނު ނިކުމެ ވަޑައިގެން އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަނީ، އޭރު އެތަނުން ނިކުމެ، އާދެ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުން ތިމަން ނިކުމެ ވަޑައިގެންނެވި ހިނދުގަ ތިމަންގެ ހިތުގަ ނެތޭ އެޔަށްވުރެން ބޮޑު ކަމެއް ޢައްމާރު ބުން ޔާސިރު ރަޟިޔަﷲ ޢަންހުގެ ރުހުން ތިމަންނަށް ލިބުމަށްވުރެ. ތިމަން ގޮސް މިއަދު ޢައްމާރު ރަޟިޔަﷲ ޢަންހަށް އެކި ގޮތްގޮތުން މަޢާފަށް އެދި ވަޑައިގެން އެކަލޭގެފާނު ރުހުން ތިމަން ހޯދީމޭ. ނިކަން ވިސްނަވާލައްވާ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހަށް ވަޑައިގަތީ އެހެން ޙާލަތެއްގަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން ނިކުމެވަޑައިގަތީ އެހެން ޙާލަތެއްގަ. ނިކަން ވިސްނަވާލައްވާ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވި ކިޔަމަންތެރި ވަޑައިގަތުން. މީ އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ސިފަޔަކީ. އަޅުގަނޑުމެންގެ އެއްވެސް ކަހަލަ ޒާތީ ކަމެއް ގެންގުޅޭކަށް ނުޖެހޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމެއް ބަޔާން ކުރެއްވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުކުމެއް ބަޔާން ކުރެއްވެވި، އަޅުގަނޑުމެން އޮތީ ކިޔަމަންތެރިވުން. ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވާފަ ފަދައިން، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم. ކަލޭގެފާނުގެ ވެރި ރައްބު ގަންދީފަ ވަޙީ ކުރެއްވުމޭ. لا يؤمنون، އެބައިމީހުންގެ ތެރޭ އެކަކު އީމާނެއް ނުވޭ، حتى يحكموك فيما شجر بينهم، އެބައިމީހުންގެ ދޭތެރޭގަ ހުންނަ ދެކޮޅުވެރިކަން، އެބައިމީހުންގެ ތެރޭގަ ހުންނަ ކަންތައްތަކުގަ ކަލޭގެފާނު ޙުކުމް ކުރާ ފަރާތެއް ކަމުގަ އެބައިމީހުން ހަދާފުމަށް ދާންދެން. އަދި ހަމަ އެފަދައިން އަދި ޙުކުމް ކުރި ކަމުގަ ވީނަމަވެސް، ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما. އަދި އެފަދައިން ކަލޭގެފާނު އެކަމަކަށް ޙުކުމް ކުރައްވައިފި ކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ހިތުގަ އެއްވެސް ކަހަލަ ކުޑައިމީސްކަމެއް، އެއްވެސް ކަހަލަ ހިތްބުރަކަމެއް، އެފަދަ ކަމެއް އެބައިމީހުންގެ ހިތުގަ އޮވެގެނެއް ނުވާނެ. ويسلموا تسليما، އެބައިމީހުން ވާން ޖެހޭނީ ފުރިހަމަ ވެގެންވާ ކިޔަމަންގަތުމުން ކިޔަމަންގަންނަ ބައެއް ކަމުގައި. އެހެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ކަމެއް ބަޔާން ކުރެއްވި، ޙުކުމެއް ބަޔާން ކުރެއްވެވި، އަޅުގަނޑުމެން އޮތީ ކިޔަމަންތެރިވުން. سمعنا وأطعنا، މި ފަދައިން އަޅުގަނޑުމެން ބުނުން. ރަސޫލާ ޙަދީޘްފުޅުތައް އަޅުގަނޑުމެންނަށް އިވުން، އެވެނި ކަމެއް ނުކުރާށޭ، އަޅުގަނޑުމެންނަށް އޮތީ އެކަންކަން ދޫކޮށްލުން. މިވެނި ކަމެއް ކުރާށޭ، އަޅުގަނޑުމެން އޮތީ ކިޔަމަންތެރިކަން އަދާކުރުން. މިކަން އަޅުގަނޑުމެންނަށް މި ދޭހަކޮށްދެނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނު އަރިހަށް އެކަލޭގެފާނު ވަޑައިގަތީ ޢައްމާރު ބުން ޔާސިރު ރަޟިޔަﷲ ޢަންހާ ދޭތެރޭގަ ޢަދާވާތްތެރިކަން ނުވަތަ ކޮންމެސް ވަރަކަށް ރުޅިވެރިކަން އޮތް ޙާލަތެއްގަ. އެހެންނަމަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެވުމާއެކީގަ ނުކުމެ ވަޑައިގެން އެދިޔައީ ޢައްމާރު ބުން ޔާސިރު ރަޟިޔަﷲ ޢަންހާ މަޢާފަށް އެދޭ، ރުހުން ދިނުމަށް އެދޭ ޙާލުގަ، އެކަމަށް އާދޭސް ކުރާ ޙާލުގަ، ލަދުފުޅު އަދި ވަޑައި ނުގަންނަވާ، ފަސްޖެހި ވަޑައި ނުގަންނަވާ، ޙައްޤު ބަޔާންވީމަ ޙައްޤަށް ކިޔަމަންތެރި ވަޑައިގަތީ. އަދި އެފަދައިން އަޅުގަނޑުމެންނަށް ޚާލިދު ބުން ރަޟިޔަﷲ ޢަންހަކީ ހަނގުރާމާގެ މައިދާނުގަ އިސްލާމް ދީނަށް ނަޞްރު ދެއްވުމަށްޓަކާ ތަފާތު އެކި ގޮތްގޮތުން ހަނގުރާމަ ކުރެއްވި ބޭކަލެއް. އެކި ހަނގުރާމަތަކުގަ ބައިވެރިވަޑައިގެންނެވި ބޭކަލެއް. އެގޮތުން އެކަލޭގެފާނާ ބެހޭގޮތުން އަދި އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން އައިސްފައިވޭ. އެއްފަހަރެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކީގަ ތިމަންމެން ތަނެއްގަ މަޑުކުރެއްވެވީމޭ. އެހިނދު މީހަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކައިރިން އެކަލޭގެފާނުގެ އަދި އަރިހުން މީހަކު ދިޔައީ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، އެއީ ކާކު ހެއްޔޭ؟ އެހިނދު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު މި ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާ، އެއީ އަދި މިވެނި މިވެނި މީހެކޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވަނީ، نعم عبد الله هذا. ﷲގެ މި އަޅާއަކީ މީ ހާދަ ރަނގަޅު އަޅެކޭ. އިރުކޮޅަކު އަނެއްކާ އެހެން މީހަކު އެތާ ކައިރިން ދާން ހެދީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދަންނަވަނީ، އެ ކާކު ހެއްޔޭ؟ އެހިނދު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު މި ދަންނަވަނީ، އެއީ އަދި މިވެނި މިވެނި މީހެކޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްފުޅު ކުރައްވަނީ، بئس عبد الله هذا. ﷲގެ މި އަޅާއަކީ މި ހާދަ އަބާއްޖަވެރި ނުވަތަ ރަނގަޅު ނޫންކަން މި ދޭހަކޮށްދެނީ އެ މީހަކީ. ދެން އޭގެ ފަހު އަނެއްކާވެސް އެހެން މީހަކު ކައިރިން ވަޑައިގަންނަވަން ހެދި ހިރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ ކާކުހޭ އެދި ވަޑައިގަތީ؟ އެހިނދު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ދަންނަވަނީ އެއީ ޚާލިދު ބުން ވަލީދޭ. އެހިނދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްފުޅު ކުރައްވަނީ، نعم عبد الله خالد بن وليد. ﷲގެ އަޅާ ޚާލިދު ބުން ވަލީދަކީ އެއީ ހާދަ މަތިވެރި ބޭކަލެކޭ. سيف من سيوف الله. ﷲގެ ކަނޑިތަކުން ކުރެ ކަނޑިއެކޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެބަ ދޭހަކޮށްދޭ، ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހަކީ އިސްލާމް ދީނުގަ އަދި ތަފާތު އެކި ހަނގުރާމަތަކުގަ ތަފާތު އެކި ގޮތްގޮތުން އިސްލާމް ދީނަށް ނަޞްރު ދެއްވެވި ބޭކަލެއްކަން. އަދި އެފަދައިން އެކި އެކި ހަނގުރާމަތަކާ އެކި ކަންތައްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤާއިދެއްގެ ގޮތުގަ އެކަލޭގެފާނު ފޮނުއްވެވި. އަދި މި އަދި ޔަމަނަށްވެސް އެންމެ ފުރަތަމަ ޤާއިދެއްގެ ގޮތުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚާލިދުގެފާނު ފޮނުއްވެވި. އަދި އޭގެ ފަހުގަ ޢަލީ ރަޟިޔަﷲ ޢަންހު ފޮނުއްވެވި. އަދި އެންމެ ފަދައިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ކީކޭތޯ ބަޔާން ކުރައްވަނީ؟ ޢުމަރުގެފާނު ޚިލާފަތުގަ ޚާލިދު ބުން ވަލީދު އަވަހާރަވެފަވަނީ. ޢުމަރުގެފާނު ބަޔާން ކުރައްވަނީ، ތިމަން ހިތަށް އަރައޭ، ތިމަންނަޔާ ޚާލިދު ބުން ވަލީދާ ބައްދަލުވާނަމޭ، ބައްދަލުވަޑައިގަންނަވާނަމޭ، އެއީ އެކަލޭގެފާނު ވަލީއެއްގެ ގޮތުގަ އިސްކުރުމަށް. އެހެނީ ތިމަން މިއަދު އަވަހާރަ ވެއްޖެކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭގެފާނާ ސުވާލު ކުރައްވަވާނެ. ޚަލީފާއެއް ގޮތުގަ ނުވަތަ ވެރިއެއް ގޮތުގަ ލެއްވެވީ ކާކުތޯއޭ؟ ތިމަންނަ ސުވާލު ކުރައްވާނެ. އެހިނދު ތިމަންނައަށް ދެންނެވޭނެ، ތިމަންނަ ވެރިއެއް ގޮތުގަ ލެއްވެވީ އިބައިލާހުގެ އަޅާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެބޭކަލަކާ މެދުގަ ﷲ ގެ ކަނޑިކޮޅެކޭ ބަޔާން ކުރައްވާފަވާ ބޭކަލެކޭ. އެކަލޭގެފާނާ ބައްދަލުވާނަމޭ. ނުވަތަ އެކަލޭގެފާނު މިއަދާ ހިސާބާ ޖެހެންދެން ހުންނަވާނެ ނަމައޭ. އެހެނަސް ޢުމަރުގެފާނު ޚިލާފަތުގެ ކަލޭގެފާނު އަވަހާރަ ވެވަޑައިގެންފަވަނީ އޭގެ ކުރީގަ. އަދި އެފަދަ އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ، ﷲ އާ އިލާހުގެ ރަސޫލާގެ ޙުކުމްފުޅުތައް ތަންފީޒު ކުރެވުމަށްޓަކާ އެކަލޭގެފާނު އަވަސްވެވަޑައިގަންނަވާ މިންވަރު. އެއްފަހަރެއްގަ އަޅުގަނޑުމެން މަޝްހޫރު ޙާދިސާއެއް މީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނގުރާމާގަ ނުވަތަ ޔަމަނުން އަދި މި އަދި އެކަލޭގެފާނަށް އަދި ލިބިވަޑައިގެންނެވި ތަކެތި ބެއްސެވި އިރުގަ އެކަލޭގެފާނު ބެއްސެވި ގޮތާ ދޭތެރޭގަ ހިތްހަމަޖެހިވަޑައި ނުގެން މީހަކު އައިސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދަންނަވަނީ، އޭ މުޙައްމަދޭ، ކަލޭގެފާނު ޢަދުލުވެރިވަޑައިގަންނަވާށޭ. އެހިނދު އެކަލޭގެފާނު ހިތްޕުޅާ ހަމަޖެހިވަޑައި ނުގެން ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ޢަދުލުވެރި މި އަދި ވަޑައި ނުގަންނަވާނަމަ، ނުވަތަ ﷲ އަށް ކިޔަމަންތެރި ވަޑައި ނުގަންނަވާނަމަ، ދެން ކާކުހޭ ކިޔަމަންތެރި ވަޑައިގަންނަވާނީ؟ އެހިނދު ޚާލިދުގެފާނު ކަމުގަ މި އައިސްފަވަނީ، އޭގެ ތެރެއިން ބޭކަލަކު މި އަދި ތެދުވަޑައިގެން އަދި ބަޔާން ކުރެއްވިއޭ، އޭ ﷲ ގެ ރަސޫލާއޭ، ތިމަން އެމީހާ އަދި ޤަތުލު ކޮށްލައްވަން ހެއްޔޭ؟ އެބޭކަލަކީ އެއީ ޚާލިދު ބުން ވަލީދު ކަމުގަ އައިސްފަވޭ. ހުއްދައިން އެދި ވަޑައިގަންނަވަނީ އިޒުނަ ދޭށޭ. ތިމަން އެކަން ކުރައްވާނަމޭ. އެހެންކަމުން މީ އެފަދަ ބޭކަލެއް ގޮތުގަ އާދެ، އެކަލޭގެފާނު އަދި ވެވަޑައިގެންފަވަނީ. އަދި އެފަދައިން އަޅުގަނޑުމެންނަށް ރިވެތި އަޚްލާޤާ، އަދި އެފަދައިން ގޮތްދޫކުރުމާ، އަދި އެފަދައިން ބޮޑާވެ ނުގަތުމާ މިކަންކަން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ. ޢުމަރުގެފާނު ޚިލާފަތުގަ، ޢުމަރުގެފާނު ޚިލާފަތާ ޖެހެންދެން އެކަލޭގެފާނު މުސްލިމުންގެ އެކި އެކި ލަޝްކަރުގަ ޤާއިދެއްގެ ގޮތުގަ ހުންނެވި. އެހެނަސް ޢުމަރުގެފާނު ޚިލާފަތުގަ އެކަލޭގެފާނު އާދެ، ޤާއިދުކަމުން ވަކިކުރައްވަވާ، އަބޫ ޢުބައިދާ ރަޟިޔަﷲ ޢަންހު ޤާއިދެއްގެ ގޮތުގަ ހަމަޖެއްސެވި. އެހެންނަމަވެސް އެކަލޭގެފާނު އެއްވެސް ހާލެއްގަ އެކަމާ ކަންބޮޑުވެވަޑައި ނުގަންނަވާ. ކިޔަމަންތެރި ވަޑައިގެންނެވި. ޚަލީފާގެ އަމުރަށް ކިޔަމަންތެރި ވަޑައިގެންނެވި. އެ ކިޔަމަންތެރި ވަޑައިގެން އެކަލޭގެފާނު ކީކޭތޯ ނިކަން ވިސްނަވާލައްވާ، ކިޔަމަންތެރި ވަޑައިގެންނެވި މިންވަރު. އެކަލޭގެފާނު ޝަކުވާ ނުކުރައްވަވާ، ޤާއިދެއްގެ ހުއްޓާ، ޤާއިދެއްގެ ގޮތުގަ ހުއްޓާ ވަކިކުރެއްވެވީމަކާ. ނުވަތަ ދެކޮޅަށް ނުކުމެވަޑައި ނުގަންނަވާ، ނުވަތަ ލަޝްކަރު ތެރޭގަ ބައިބައިވުން އުފެއްދުމަށްޓަކާ މަސައްކަތް ނުކުރައްވަވާ. އެކަލޭގެފާނު ކީކޭތޯ މި ބަޔާން ކުރައްވަނީ؟ އެކަލޭގެފާނުގެ ދަށުގަ އޭރުގަ ތިއްބެވި މުސްލިމް ލަޝްކަރަށް ޚާލިދުގެފާނު ބަޔާން ކުރައްވަނީ، "بعث عليكم أمين هذه الأمة." ތިޔަބައިމީހުންގެ ތެރޭ ފޮނުއްވެވިއްޖެ، މި އުއްމަތުގެ އަމީން، އަމާނާތްތެރިޔާ ފޮނުއްވެވިއްޖެ ވެރިއެއްގެ ގޮތުގަ. އެ މާނަ ކިޔަމަންތެރި ވަޑައިގަންނަވާށޭ. މި އުއްމަތުގެ އަމީނޭ ތިޔަބައިމީހުންގެ ތެރެއަށް ޤާއިދެއްގެ ގޮތުގައި ވަޑައިގަތީ. އެހިނދު އާދެ، މި އުއްމަތުގެ އާދެ އަމީނު ވަޑައިގެންފިޔޭ، އަމާނާތްތެރި ވަޑައިގެންފިޔޭ. މި އާދެ އަމާނާތްތެރިޔާ ވަޑައިގެންފިޔޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައޭ، "أمين هذه الأمة أبو عبيدة بن جراح." މި އުއްމަތުގެ އަމާނާތްތެރިޔާއަކީ އެއީ އަބޫ ޢުބައިދާ ޢާމިރު ބުން ޖައްރާޙް ރަޟިޔަﷲ ޢަންހު. އެހިނދުގަ އަބޫ ޢުބައިދާ ކީކޭތޯ މި ދަންނަވަނީ؟ އަބޫ ޢުބައިދާ މި ދަންނަވަނީ، ތިމަން އަޑުއެހީމޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، "خالد سيف من سيوف الله." ޚާލިދުގެފާނަކީ އެއީ ﷲ ގެ ކަނޑިތަކުގެ ތެރެއިން ކަނޑި އެކޭ، ކަނޑިކޮޅެކޭ. ނިކަން ވިސްނަވާ، އެއްބޭކަލު އަނެއްބޭކަލާ ދޭތެރޭގަ ރުހުމާ، އޯގާތެރިކަމާ، ލޯތްބާ، ހަމްދަރްދީ. ޚާލިދު ރަޟިޔަﷲ ޢަންހު ވެރިއެއްގެ ގޮތުގަ ހުންނަވާ ވަކިކުރެއްވުމަކާ އެކަމާ ހިތްޕުޅު ހަމަޖެހި ވަޑައިނުގެން ކަންކަމެއް ނުކުރައްވަވާ، އެކަމަށް އުފާކުރެއްވެވި. އަބޫ ޢުބައިދާޔަށް ސަނާ، އެކަލޭގެފާނުގެ ޢިއްޒަތާ ކަރާމާތް މުސްލިމުންގެ ލަޝްކަރަށް ބަޔާންކޮށްދެއްވެވި. އަދި ހަމައެފަދައިން އަބޫ ޢުބައިދާ ރަޟިޔަﷲ ޢަންހު ވެސް ޚާލިދުގެފާނާ ދޭތެރޭ އޮތް ލޯބި، އެކަލޭގެފާނާ ދޭތެރޭގަ އޮތް ރުހުމާ ހިތްހަމަޖެހުން އެކަލޭގެފާނު ފާޅުކުރެއްވެވި. އޭގެ އެ ފާޅުކުރެއްވުމުގެ ގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުން ބަޔާން ކުރެއްވެވި، އެކަލޭގެފާނަކީ، ޚާލިދުގެފާނަކީ އެއީ ﷲ ކަނޑިތަކުން ކުރެ ކަނޑިއެއްކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާތީ ތިމަން އެހީމޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދެނީ އަޅުގަނޑު މުސްލިމުންނަކީ މިފަދަ ބައެއް. އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދޭ ބައެއް ކަމުގަ ވާންޖެހެނީ. ވަކި މީހަކަށް، ވަކި ކަމަކަށް، ނުވަތަ ވަކި މަޤާމަކަށް މިގޮތަކަށް އެއްވެސް ހާލެއްގަ އުޅެންޖެހޭ ބައެއް ނޫންކަން. އަޅުގަނޑުމެންނަކީ ﷲ އަށް އިޚްލާޞްތެރި ބައެއްކަން. ޤާއިދެއްގެ ގޮތުގަ ހުރި ކަމުގަ ވީނަމަވެސް، ދެރަ ނިކަމެތި މީހެއް ކަމުގަ ވީނަމަވެސް، ލަޝްކަރުގެ އާއްމު ފަރުދެއްކަމުގަ ވީނަމަވެސް، ﷲ އަށް އިޚްލާޞްތެރިވުން، ﷲ މަގުގަ ނުކުމެއްޖެ ކަމުގަ ވާނަމަ، އެގޮތުގަ ސާބިތުވުން. ޤައުމުގެ ރައީސެއްކަމުގަ ވީނަމަވެސް، ނުވަތަ ޤައުމުގެ އާއްމު ފަރުދެއްކަމުގަ ވީނަމަވެސް، ﷲ އަށް އިޚްލާޞްތެރިވުން، ކިޔަމަންގަތުން. މީ އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ ވަރަށް މުހިއްމު ނުކުތާއެއް. އަދި އެފަދައިން އެކަލޭފާނަކީ އެއީ ޒާހިދު ބޭކަލެއްގެ ގޮތުގަ މި އާދެވިފަވަނީ. މާގިނަ ލާރިތަކެއް ފައިސާތަކެއް ހުރި ބޭކަލެއް ނޫން. އެހެންވެ އެއްފަހަރެއްގަ އާދެ ޢުމަރުގެފާނު ޚިލާފަތުގަ އައިސްފައި އާދެ ޙިމްޞްގަ، ޝާމް ކަރާގަ، ޙިމްޞްގަ ޢުމަރުގެފާނު ވަޑައިގެން ކުއްލިއަކަށް ޚާލިދުގެފާނަށް އެނގިވަޑައި ނުގަންނަވާ ގޮތަށް، މާނައަކީ ކުރިން ޚަބަރު ދެއްވުމަކާ ނުލާ، ޚާލިދު ރަޟިޔަﷲ ޢަންހުގެ ގެކޮޅަށް ވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ގެކޮޅުގަ ހުރީ ކޯޗެއްތޯ ބައްލަވާލެއްވުމަށްޓަކާ ޢުމަރުގެފާނު ވަޑައިގެން. އެކަލޭގެފާނު އާދެ ޢުމަރުގެފާނު ޚާލިދުގެފާނުގެ ގެކޮޅަށް ވަޑައިގެންނެވި އިރު، ޚާލިދުގެފާނު ހުންނެވެވީ އާދެ ތީރެއް ހެއްދެވުމަށްޓަކާ. އަދި ޢުމަރުގެފާނަށް ފެނިވަޑައިގެންނެވި އެ ގޭގަ އާދެ ޚާލިދުގެފާނުގެ ގެކޮޅުގަ ފޮއްޓެއް ހުއްޓަ ފެނިވަޑައިގެން އެކަލޭގެފާނު ހީފުޅު ކުރެއްވެވީ އޭގަ ހުންނަވާނީ ފައިސާ ކަމުގަ. އެހެން ނަމަވެސް ޢުމަރުގެފާނު ވަޑައިގެން އެ ފޮށި ބައްލަވާލެއްވި އިރުގަ އެ ފޮށީގެ ތެރޭގަ މިހިރީ ދަހަނާ، ހަނގުރާމާގެ ތެރޭގަ އަޅުއްވާ ދަހަނާ. އެހިނދު ޢުމަރުގެފާނު އެއްވެސް އެއްޗެކޭ ވިދާޅު ނުވެ އެކަލޭގެފާނު ނުކުމެ ވަޑައިގެންނެވި. އެހެންކަމުން އެއީ އެކަލޭގެފާނަކީ ޒާހިދު، ތަވާޟުޢުވެރި ބޭކަލެއް ގޮތުގަ އާދެވިވަޑައިގެންފަވަނީ. އަދި އެފަދައިން އެކަލޭގެފާނު އަވަހާރަވުމާ މެދު އަޅުގަނޑުމެން ވިސްނާލަންވީ. އެކަލޭގެފާނު އިސްލާމް ވަޑައިގަތުމަށްފަހުގަ އެކަލޭގެފާނު ހިތްވަރާ ޢަޒުމާ އެކީ މަސައްކަތް ކުރައްވާފަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ ޝަހީދެއްގެ ގޮތުގަ ވޭތޯ، ހަނގުރާމާގެ ތެރޭގަ ޝަހީދުވާ ބޭކަލެއްގެ ގޮތުގަ ވޭތޯ. އެހެން ނަމަވެސް އެކަލޭގެފާނު އަވަހާރަވުމުގެ ވަގުތު އައިސް ޖެހުމާ އެކީގަ އެކަލޭގެފާނު ހިތާމަފުޅު ކުރައްވާ މި ބަޔާން ކުރައްވަނީ ކީކޭތޯ؟ ބަޔާން ކުރައްވާފަނީ ތިމަންގެ ހަށިގަނޑުގަ ނުވޭ އެއްވެސް ތަނެއް، ނުވަތަ ކައިވަތެއްގެ މިންވަރުސް ނުވޭ އެތަނެއްގަ ކަނޑީގެ ހަމަލާއަކުން ޒަޚަމްވެފާ ނުވާ ތަނެއް، ނުވަތަ ލޮންސިއެއް ތީރެއް މިފަދަ އެއްޗަކުން ޒަޚަމްވެފާ ނުވާ އެއްވެސް ތަނެއް ނުވޭ، ކައިވަތެއްގެ މިންވަރުސް ނުވޭ ހަށިގަނޑު ތެރޭގަ. އެހެން ނަމަވެސް މިއަދު މި އަވަހާރަވާން ޖެހެނީ ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތާ ބައްދަލު ކުރަން މި ޖެހެނީ ހަނގުރާމައަކާ ނުލާ ނުވަތަ ހަނގުރާމާގެ މައިދާނަކު ނޫނޭ. އެކަމާ އެކަލޭގެފާނު ހިތާމަފުޅު ކުރެއްވެވި. އެކަމާ އެކަލޭގެފާނު ހިތާމަފުޅު ކުރެއްވެވި. އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ ހަނގުރާމަ ކުރަނިކޮށް އެކަލޭގެފާނުގެ މަރު ނުހިއްޕެވޭތީ. އެހެނަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް، އެކަލޭގެފާނު އެ ކުރެއްވެވި މަތިވެރި ހަނގުރާމަޔާ މަތިވެރި ޤުރުބާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް މަތިވެރި ޝަރަފާ މަތިވެރި ޢިއްޒަތް ދެއްވާށި. އެކަމުގެ ފޮރުވިގެންވާ ޢިބްރަތެއް ވުމަކީ އެކަށީގެންވާ ކަމެއް. ސަބަބަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަނީ، ﷲ ގެ ކަނޑިތަކުގެ ތެރެއިން ކަނޑިއެކޭ ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހު. ކަނޑިކޮޅެކޭ އެއީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ހަނގުރާމައިގެ ތެރޭގަ އެކަލޭގެފާނު އަދި އަވަހާރަ ވެއްޖެ ކަމުގަ ވާނަމަ އޭގެ މާނައަކީ ﷲ ގެ ކަނޑިކޮޅު ޝަހީދުވީއޭ ނުވަތަ ކަނޑިކޮޅު ވެއްޓުނީއޭ. އެހެންކަމުން އޭގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ހަނގުރާމާގަ އަދި ޝަހީދު ނުވެ ނުވަތަ ހަނގުރާމާގެ ތެރޭގަ އަދި ޤަތުލު ނުވެ އެކަލޭގެފާނު އަދި އަވަހާރަވެފަވަނީ އެކަލޭގެފާނުގެ އަދި ގެކޮޅުގަ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ކަން އަޅުގަނޑުމެންނަށް އެބަ ދޭހަކޮށްދޭ، މި މަތިވެރި ފިލާވަޅުތައް އަޅުގަނޑުމެންނަށް އެބަ އަންގާދޭ ޚާލިދު ރަޟިޔަﷲ ޢަންހުގެ ޙާދިސާއިން. އަޅުގަނޑުމެންނަކީ މިފަދަ ބައެއްކަމުގަ ވުމަށް އަޅުގަނޑު މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އެކަލޭގެފާނުގެ މުޅި ޙަޔާތް އިސްލާމް ވަޑައިގަތުމަށްފަހުގަ އެކަލޭގެފާނު އަދި މަސައްކަތްޕުޅު ކުރައްވާފަނީ އިސްލާމް ދީނަށް އަދި ނަޞްރު ދެއްވުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ޙަޔާތުން ސީރަތުން ދޭހަވާ ކަހަލަ، ހީވާ ކަހަލަ، އެކަލޭގެފާނުގެ އިސްލާމް ވަޑައިގަތުމުގެ ކުރީގަ ހަނގުރާމަތަކުގަ މުސްލިމުންނަށް ދެވިފާވާ އަނިޔާތަކާ، މުސްލިމުންނަށް ދެވިފާވާ އާދެ، މުސްލިމުންގެ ތެރެއިން އެތައް ބަޔަކު ޝަހީދުވެ، އެތައް ބަޔަކަށް އަދި މުސްލިމުންނަށް ދެވިފާވާ އާދެ ދެރާގެ ބަދަލުގަ، އޭގެ ބަދަލުގަ އެކަލޭގެފާނު ނުކުމެވަޑައިގެން ކަހަލަ. ނިކުމެވަޑައިގެން އޭގެ ބަދަލުގަ، އެ ކުރެވުނު ކަންތަކުގެ ބަދަލުގަ އެކަލޭގެފާނުގެ މުޅި އުމުރު އިސްލާމް ދީނަށްޓަކާ އެކަލޭގެފާނު ވަނީ ފަހުން އެކަލޭގެފާނު ވަނީ ހަނގުރާމަ ކުރައްވާފަ. އަދި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ އެކަލޭގެފާނުގެ އަދި ވެރިކަމުގެ ތެރޭގަ އަދި އެފަދައިން އޭގެ ފަހުގަ އަބޫބަކުރުފާނާ ޢުމަރުގެފާނު ޚިލާފަތުގަ ވެސް އެކަލޭގެފާނު ވަޑައިގެންފަނީ އެފަދަ މަތިވެރި ބޭކަލެއް ގޮތުގަ. އެހެންކަމުން ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިދު ރަޟިޔަﷲ ޢަންހު ސުވަރުގޭގެ މަތިވެރި ދަރަޖަ ދެއްވެވުން. އެކަލޭގެފާނު އެ ވަޑައިގެންފާވާ ޤުރުބާނީ، އެކަލޭގެފާނުގެ އެ ޢިބްރަތްތެރި ޙާދިސާތަކުން ފިލާވަޅުތަކުން ޢިބްރަތް ޙާޞިލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލެއްވެވުން. އަދި އަޅުގަނޑުމެންނަކީ ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވެވުން. އަޅުގަނޑުމެންނަކީ ޚާލިދު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ޙަޔާތް ދިރާސާކޮށް، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުން ޢިބްރަތް ޙާޞިލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވެވުން. އަދި އަޅުގަނޑުމެންނަށް ބާއްޖަވެރި ޙަޔާތަކަށް ފަހުގަ ބާއްޖަވެރި ޙަޔާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވެވުން. އަދި އެފަދައިން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން ވެސް، އަޅުގަނޑުމެންގެ އިސްލާމީ އުއްމަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިދުގެފާނު ފަދަ، އަދި އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން އަދި ވަޑައިގަންނަވާ ފަދަ މަތިވެރި ޤާއިދުންނާ، މަތިވެރި އިސްލާމް ދީނަށް އަދި ނަޞްރުދޭ އެތައް ބަޔަކު އިސްލާމީ އުއްމަތުން އާދެ އުފެދިގެން އައުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ވިސްނުން ދެއްވަވާ، އަޅުގަނޑުމެންނަށް ރަޙްމަތް ލެއްވެވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.